오케이. 잠깐만. 우리도 여기로 가자. 니 잡아라. 잡고 있대요. 한 줄로 되겠나? 이거 안 되겠나? 끊어지지 않으면 난두 개. 절대 안 해보세요. 절대 안 해보세요. 내가 내려가서 2층에서 받을게. 한 명이 내려와야 돼. 한 명 내려와서 여기서 줄 잡고, 그다음 그자만 내려오고, 줄 주고, 태영아 여기 그 바퀴 해제해서 뒤로 조금만 밀어줄래? 에이, 뒤로. 두 개 다? 네 개 다? 아니 요쪽만 해제해서 살짝 내 쪽만 밀어줘. 오케이. 내가 좁아가지고. 그냥 밀면 된다. 하나를 들어. 요거 걸려가지고. 앉으셔. 해라. 형님 앉아요. 뒤로. 더. 우리 걸렸나? 됐다. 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 충분하다. 락킹 걸어도. 그렇습니다. 저기 박스가 정지. 네, 박스 위에 태영아 요거 기울지. 싱거 키우 디귿을 가자. 아니네. 됐어. 가자. 내릴까요? 내리자. 자, 일단은 공임 살짝만 일단 중이고. 안 풀려요. 스피커 절대 안 풀립니다. 때린다. 들어줘야 되나? 올린다 이거. 예. 그냥 밑에서 받을 때. 먼것 같은데. 아니 여기는 뭐 어떻게 돌린단 말이야? 밑에 내리게. 줘봐. 간다. 내려. 줄수 있나? 조심하십시오. 진짜 숨 잡아야 돼. 됐어. 손 잡고 전화를 내리고. 확실히 잡고. 많이 점수야 스탑. 내려갈게. 홈이 가만히 있고, 토엠이랑 얘 내려와요. 오케이. 안 되면 될것 같은데 꿈만 그냥 하면 되겠다. 꿈만 내리. 꿈만 내리 바로. 꿈 내리 그냥. 양쪽에서 잡았을 때. 태영이 방향만 잡아주면 된다. 됐네. 오케이. 오케이. 포크 돌리면 됩니다. 그래 먹고 내려와. 나 한타임 쉬고. 조금만 좀 앞으로 좀 당기고.